안녕하세요. 하이닥 정신건강학과 상담의 신홍범입니다. 코골이 때문에 고생하는 분들이 많고 이 코골이를 좀 간단하게 해결할 수 있는 방법이 없냐, 이런 걸 많은 분들이 찾으세요. 사실 이제 코골이에 동반되는 수면무호흡증의 표준 치료는 양압기 치료인데요, 이게 좀 번거롭다 이렇게 생각하시는 분들이 있습니다. 그래서 이제 좀 외국에서 개발된 코에 끼는 장치, 고리라든지 이런 것들을 이제 이용해서 도움을 받으시려는 분들이 있고, 과연 이게 효과가 있을까 이렇게 이제 물어보시는 분들이 많은 것 같습니다. 근데 결론부터 말씀드리면 그 기구들의 효과가 의학적으로 검증되지 않은 경우가 많고, 또 그래서 이제 주류 의학에서는 그다지 받아들이지 않는다라고 말씀을 드릴 수 있습니다. 어떤 장비든지 간에 그것이 의학적으로 충분히 효과가 있다라는 것이 입증이 되어 있다면 그 제품을 당연히 이제 의사가 처방을 하고 병원에서 적극적으로 사용하기를 권할 것입니다. 근데 대개 그 기구, 장치의 효과가 의학적으로 어떤 의학 논문으로, 특히 여러 개의 논문을 통해서 다양한 학자들에 의해서 확인이 되지 않은 경우에는 이제 정통 주류 의학으로 이제 편입되기가 어렵고, 그럴 경우에 이제 그 효과도 뚜렷하지 않다, 또 다양하다, 있다가 없을 수 있다, 이런 형태로 이제 얘기를 할 수 있는 것 같습니다. 그래서 기본적으로 그런 코골이 방지 기구를 선택하실 때는 정말 이게 제대로 된 어떤 의학적인 연구를 통해서 이 효과가 입증된 제품이냐라는 것을 알아보시는 것이 필요할 것 같습니다. 이상입니다.